އުއްމީދުގެ ހިޔަލުގަ. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ އެޓޯލްގެ ޕްރޮގްރާމްތައް ފޫހިކަމެއް ނެތި އަޑުއައްސަވަމުން ގެންދަވާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އާޔަތުގެ ހިޔަލުގަ މި ޕްރޮގްރާމް ހުށަހަޅާ ދިނުމަށްޓަކާ މި ހަފްތާގަސް މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު އަލީ އިޙުސާން. އާދެ، އާޔަތުގެ ހިޔަލުގަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދެމުން މިއަންނަނީ އާލު އިމްރާން ސޫރަތުގެ ތަފްސީރު. ތަފްސީރު އަޅުގަނޑުމެން ގެނެސްދެމުން މިއަންނަނީ މުޙައްމަދު ޖަމީލް ދީދީ ރަޙިމަހުﷲ ލިޔުއްވާފަވާ ގޮތަށް. މި ހަފްތާގަސް މި ތަފްސީރު ދަންނަވައިދޭނީ ނަޖްމާ ޙުސައިން، އާޔަތްތައް ވިދާޅުވެދެއްވާނީ އަލްޤާރީ ފިރާޤް މުޙައްމަދު. ومصدقا لما بين يدي من التوراة ولأحل لكم بعض الذي حرم عليكم وجئتكم بآية من ربكم فاتقوا الله وأطيعون. ރަސޫލެއްގެ ގޮތުގާ ތިމަން ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވުނީ، ތިމަންގެ ކުރީން ބާވާލެއްވިގެންވާ ތައުރާތަށް ގަދަކަންދީ ތާއީދުކުރާ ގޮތުގައި، ތައުރާތަށް އީމާންވެ ތެދުކުރާ ގޮތުގައި، އަދި ތިޔަބައިމީހުންނަށް ޙަރާމް ކުރެވިގެންވާ ބައެއް ތަކެއްޗާ ކަންތައް ޙަލާލްކޮށްދެއްވުމަށްޓަކައި. ހަމަކަށަވަރުން ތިމަން ތިޔަބައިމީހުންގެ ގާތަށް އައީ، ތިޔަބައިމީހުން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ ޙަޟްރަތުން ހެއްކަކާގެންނޭ. ތިމަންގެ ރަސޫލުކަމުގެ ތެދުކަން ސާބިތުކޮށްދޭ މުޢުޖިޒާތްތަކާއި ހެކިތަކާގެންނޭ. ފަހެ ތިޔަބައިމީހުން މާތް ﷲ ގެ ކިބަޔަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. އަދި ތިމަންގެ ބަސް އަހާ ތިމަންނާޔަށް ކިޔަމަންވާށޭ. إن الله ربي وربكم فاعبدوه، هذا صراط مستقيم. ހަމަކަށަވަރުން މާތް ﷲ ވީ ތިމަން ހައްދަވާ ބޮޑުކުރެއްވި ތިމަންގެ ސާހިބުވަންތަ ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުންވެސް ހައްދަވާ ބޮޑުކުރެއްވި ތިޔަބައިމީހުންގެ ސާހިބުވަންތަ ރަސްކަލާނގެ. ފަހެ އެކަލާނގެ ކިބަޔަށް ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ. ސީދާވެގެންވާ މަގަކީ މިއޭ. ބަޔާނެއް. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގާ ވަނީ އިސްރާއީލީ އުއްމަތަށް ޢީސާ ޢަލައިހިއްސަލާމް ރަސޫލުކަމާގެން ފޮނުއްވެވުނު ގޮތުގެ އިތުރު ބަޔާން. އެހެނީ، އެ ރަސޫލާ ރަސޫލުކަމާގެން ފޮނުއްވެވުނީ، އޭގެ ކުރިން ފޮނުއްވި މޫސާ ޢަލައިހިއްސަލާމަށް ބާވާލެއްވި ތައުރާތުގެ ޙުކުމްތަކަށް ތާއީދު ކުރައްވާ ގަދަކަން ދެއްވާ ރަސޫލެއްގެ ގޮތުގަ. އެ ޙުކުމްތައް އުވާލައްވާ ބާޠިލް ކުރައްވާ ގޮތެއްގައެއް ނޫން. އެހެނީ، ޢީސާ ޢަލައިހިއްސަލާމް ވަޑައިގަތީ ޢާއްމު އުޞޫލުތަކުގަ މޫސާ ޢަލައިހިއްސަލާމަށް ބާވާލެއްވި ޙުކުމްތަކަށް ތާއީދު ކުރައްވާ ގޮތެއްގަ. އެއީ، ﷲ ގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، ހަމައެކަނި އެކަލާނގެ ކިބައިން އަޅުކަން ކުރުމާއި، އާޚިރަތް ދުވަހުން އަލުން ޙަޔާތަކަށް ފޮނުއްވޭ ފޮނުއްވުން ޤަބޫލުކުރުމާއި، ހެޔޮކަންތައް ކުރުމާއި، ނުބައިކަންތައް ނުކުރުމާއި، މިބާވަތުގެ ކަންތައްތައް. އަދި ޢީސާ ޢަލައިހިއްސަލާމް ފޮނުއްވެވީ އޭގެ ކުރިން އިސްރާއީލީ އުއްމަތުގެ ބައެއް މީހުން އަނިޔާވެރިވުމުގެ ސަބަބުން އެބައިމީހުންނަށް މަނާވެ ޙަރާމްވެފާ ހުރި ބައެއް ތަކެތި ހުއްދަ ކުރެއްވުމަށްޓަކާ. ދެންފަހެ ރަސޫލުކަމާގެން ފޮނުއްވެވުނު ގޮތް ބަޔާންކޮށްދެއްވުމަށްފަހު ޢީސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި، ތިމަން މި ވަޑައިގަތީ ﷲ ގެ ޙަޟްރަތުން ހެއްކަކާގެންނޭ. އެއީ ތިމަންގެ ކުރީން ފޮނުއްވި ރަސޫލުންގެ ވެސް ބަސްފުޅެއް. ﷲ ގެ ކިބަޔަށް ތަޤްވާވެރިވެ، ތިމަންގެ ބަސްއަހާ ކިޔަމަންވެ، ހަމައެކަނި އެކަލާނގެ ކިބަޔަށް ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ. ސީދާވެގެންވާ ތެދުމަގަކީ މިއޭ. ވަކި ހަމަތަކަކުން ބަލައިފިނަމަ، ޚުދު ޢީސާ ޢަލައިހިއްސަލާމަކީ ﷲ ގެ ޤުދްރަތްތެރިކަމާ، ކުޅަދުންވަންތެރިކަމާ، އިލާހުވަންތަކަމުގެ ހެއްކެއް. އެކަލޭގެފާނު އުފަންކުރެއްވި ގޮތް، އޭގެ ކުރިން މެދުވެރިވަމުން އައި ގޮތް، އެއިން ކޮންމެ ކަމެއްގާ ﷲ ގެ ޤުދްރަތްތެރިކަމާއި އިލާހުވަންތަކަމުގެ ހެކިތައް ހިމެނިގެންވޭ. އެހެންކަމުން އިސްރާއީލީން އުއްމަތަށް ރަސޫލެއްގެ ގޮތުގާ ޢީސާ ޢަލައިހިއްސަލާމް ވަޑައިގަތީ ﷲ ގެ ޤުދްރަތްތެރިކަމާއި އިލާހުވަންތަކަމުގެ ހެއްކަކާގެން، ހެއްކެއްގެ ގޮތުގަ. والله أعلم. فلما أحس عيسى منهم الكفر قال من أنصاري إلى الله؟ قال الحواريون نحن أنصار الله آمنا بالله واشهد بأنا مسلمون. ދެންފަހެ އެބައިމީހުން، އެބަހީ އިސްރާއީލީ އުއްމަތުގެ މީހުންގެ ކިބައިން ދެކޮޅުވެރިކަމާއި ކާފިރުކަން އަދި ޢީސާ ޢަލައިހިއްސަލާމާ މެދު ނުރައްކާތެރި ރޭވުންތައް ރާވާކަން ޢީސާ ޢަލައިހިއްސަލާމް އިޙްސާސް ކުރައްވައިފި ހިނދު، އެކަލޭގެފާނުގެ ރަސޫލުކަން ޤަބޫލުކުރުމުގެ އެކަށޭނަކަން ލިބިގެން ތިބި މީހުންނަށް ވިދާޅުވިއޭ. ﷲ ގެ ޙަޟްރަތަށް ކުރިމަތިލުމުގާ ތިމަންގެ ނަޞްރުވެރީންނަކީ ކޮންބައެއްހޭ؟ ޙަވާރީން ދެންނެވޫއޭ. ތިމަންމެންނީ ﷲ ގެ ރަސޫލާޔާއި ދީނުގެ ނަޞްރުވެރިންނޭ. ތިމަންމެން މާތް ﷲ އަށް އީމާންވެއްޖައީމުއޭ. އަދި ތިމަންމެންނީ ﷲ ގެ ޙުކުމަށް އީމާންވެ، އެ ޙުކުމަށް ކިޔަމަންވެ ޤަބޫލުކޮށްގެން ތިބި މީހުން ކަމުގަ ކަލޭގެފާނު ހެކިވެވަޑައިގަންނަވާށޭ. ربنا آمنا بما أنزلت واتبعنا الرسول فاكتبنا مع الشاهدين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ބާވާލެއްވި ފޮތަށް ތިމަންމެން އީމާންވެއްޖައީމުއެ. އަދި އިބަރަސްކަލާނގެ ފޮނުއްވި ރަސޫލާއަށް ތިމަންމެން ތަބާވެއްޖައީމުއެ. ފަހެ އިބަރަސްކަލާނގެ އެއްކައުވަންތަކަމަށް ހެކިވާ މީހުންނާއެކު ތިމަންމެން ލައްވާ ލިޔުއްވާފާނދޭވެ. ومكروا ومكر الله والله خير الماكرين. އަދި އެބައިމީހުން، އެބަހީ ޢީސާ ޢަލައިހިއްސަލާމާއި ދެކޮޅުވެރިވި ކާފިރުންގެ މީހުން ވަންހަނާގެ ރޭވުންތައް ރާވަމުން ގެންދިޔައޭ. އަދި ކުޅަދުންވަންތަކަމުގެ ރޭއްވެވުމެއް މާތް ﷲ ރާއްވަވާ ތަދްބީރު ކުރެއްވިއޭ. މާތް ﷲ އީ ރޭއްވުންތެރީންގެ ތެރެއިން އެންމެ މޮޅު ރޭއްވުންތެރިޔާއޭ. ބަޔާނެއް. ޢީސާ ޢަލައިހިއްސަލާމްގެ ރަސޫލުކަން ޤަބޫލުކޮށް އީމާންވުމަށް ގޮވާލެއްވުނު ހިނދު، އެކަލޭގެފާނާއި އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނާއި މެދު ކަންހިނގި ގޮތުގެ ވާހަކަ މި ދެތިން އާޔަތުގައިވޭ. އެއްބަޔަކު އީމާންވި، އަނެއްބަޔަކު ދެކޮޅުވެރިވެ ކާފިރުވި. މީގެ ކުރިން ބަޔާންވެދިޔަ އާޔަތްތަކާ މި އާޔަތްތަކަށް ބަލާއިރު، މި އާޔަތްތަކުން ދޭހަވާ މާނަޔަކާއި މަޤްޞަދެއްވޭ. ކިތަންމެ ބޮޑު މުޢުޖިޒާތަކާ ކިތަންމެ އަލިގަދަ ހެކި ދަލީލުތަކެއް ރަސޫލަކު ހުށަހެޅުއްވިޔަސް، އެއްބަޔަކު އީމާންވެ، އަނެއްބަޔަކު ކާފިރުވެ. އެއީ ދުނިޔޭގާ އިންސާނުންގެ ތެރޭގާ ހިނގަމުން އަންނަ ގޮތް. އެހެންކަމާއެކު، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަސޫލުކަމަށްވެސް އެއްބަޔަކު އީމާންވެ، އަނެއްބަޔަކު ކާފިރުވުމަކީ ޤުދްރަތީ ކަމެއް. އެކަމަށްޓަކާ ހައިރާންވެ ޢަޖާބުވެވޭނެ ތަނެއް ނެތް. މިފަދަ އާޔަތްތަކުގެ މަޤްޞަދަކީ، ކައު އިތުރު ރަސޫލާގެ ހިތްޕުޅު ހަމަޖެހި ހިތްވަރުފުޅު އާވަމުން ދިޔުން. މި ތިން އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގާ އޮތް އިޙްސާސްވުމަކީ ޙިއްސުތަކުން އެނގޭ އެނގުން. ޙިއްސުތަކުން އެނގޭ އެނގުމާއި އެއްދަރަޖަޔަކަށް މަޢުނަވީ ކަމެއް އެނގުމުން ވެސް އިޙްސާސް ވެއްޖެޔޭ ނުވަތަ އިޙްސާސް ކޮށްފިޔޭ ބުނެވިދޭ. މަޤްޞަދަކީ، ތިމާގެ ލޮލަށް ފެނި، ކަންފަތަށް އިވި، އަތަށް އެނގޭވަރަށް ކަމެއް އެނގުން. މި އާޔަތުގާ އެވަނީ އިސްރާއީލީ އުއްމަތުން ކާފިރުވީ މީހުންގެ ކިބައިން ދެކޮޅުވެރިކަމާއި، ޢީސާ ޢަލައިހިއްސަލާމްގެ ރަސޫލުކަމަށް އިންކާރުކުރުމަކާއި، ނުރައްކާތެރި ރޭވުންތައް ވަންހަނާގާ ރާވަމުން ގެންދާކަމާ، މިކަންތައްތައް ޙިއްސުތަކުން އެނގިވަޑައިގަންނަވާ ފަދަ ޔަގީންކަމަކާއެކު އެނގިވަޑައިގެން ވާހަކަ. އެކަން އެނގިވަޑައިގެން ހިނދު އީމާންވާ ގޮތުގާ ތިބި މީހުންނަށް ވިދާޅުވި، ﷲ އަށްޓަކާ ނުވަތަ ﷲ ގެ ޙަޟްރަތަށް ކުރިމަތިލުމުގާ ތިމަންނާޔާއި އެހީވެ ނަޞްރުވެރިވާނީ ކޮން ބައެއްހޭ؟ ޙަވާރީން ދެންނެވި، ތިމަންމެން މިތިބީއޭ. ތިމަންމެންނީ ﷲ ފޮނުވި ރަސޫލާޔާ ﷲ ގެ ދީނުގެ ނަޞްރުވެރީންނޭ. ތިމަންމެން މިތިބީ ﷲ އަށް އީމާންވެގެންނޭ. އެހެންކަމުން ތިމަންމެންނީ އެގޮތް ގަބޫލުކޮށް ކިޔަމަންވެގެން ތިބި މީހުން ކަމުގާ ﷲ ގެ ޙަޟްރަތުގާ ކަލޭގެފާނު ހެކިވެވަޑައިގަންނަވާށޭ. ޙަވާރީންނަކީ ޢީސާ ޢަލައިހިއްސަލާމްގެ އަޞްޙާބުން. އެބައިމީހުންނަށް ޙަވާރީންނޭ ކިޔުނީ އެބައިމީހުންގެ ހިތްތަކާއި އުޅުމުގެ ސާފު ޠާހިރުކަމުގެ ސަބަބުން. އެއްވެސް ދިލައެއް މިލައެއް ނެތް ހުދު ފޭރާމުގާ ހުންނަ ސާފުކަމާ ޠާހިރުކަން އެބައިމީހުންގެ ހިތްތަކާއި އުޅުމުގާ ހުންނަ ކަމަށް ލިޔެވިގެންވޭ. މި ދެންނެވި ދެންނެވުން ޢީސާ ޢަލައިހިއްސަލާމަށް ދެންނެވުމަށްފަހު އެބައިމީހުން ﷲ ގެ ޙަޟްރަތަށް ދުޢާކޮށް ދެންނެވި ދެންނެވުން މި ތިން އާޔަތުން ދެވަނައަށް އޮތް އާޔަތުގާވޭ. ތިންވަނައަށް އޮތް އާޔަތުގާ އޮތް ومكروا، އެބައިމީހުން މަކުރު ކުޅޭ، މި ބަސްފުޅުގާވާ މަކުރު މި ބަހަކީ ވަކި މާނައެއްގާ ބޭނުންކުރެވޭ ބަހެއް. އެއީ އެކަން ރައްދުވާ ފަރާތަށް ހީވެސް ނުކުރެވޭ ފަދަ ގޮތްތަކެއް އުފެދިދާނެ ކަމެއް ވަންހަނާ ގޮތުގާ ރާވާ ތަދުބީރު ކުރުން. އެހެންކަމާއެކު، ޢީސާ ޢަލައިހިއްސަލާމްގެ ރަސޫލުކަން ޤަބޫލުނުކޮށް، ދެކޮޅުވެރިވެ އުޅުނު އިސްރާއީލީ އުއްމަތުގެ ކާފިރުން އެކަލޭގެފާނުގެ ފުރާނަފުޅަށް ގެއްލުންދީ، ޤަތުލުކުރުމުގެ ރޭވުންތައް ރާވާ، އެކަމަށްޓަކާ މީހުން އެއްކޮށް އުޅުނު. ނަމަވެސް، އެކަމާ ބެހޭގޮތުން ޤުދްރަތުގެ އެހެން ރޭވެވުމެއް ރޭވެމުން ދިޔަ. ނަތީޖާއެއްގެ ގޮތުން، އެބައިމީހުން ރޭވި ރޭވުންތަކާ ނުނިޔަތްލައިގެން ކުރަމުން ދިޔަ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާޠިލް ކުރައްވައިފި. އެބައިމީހުންގެ ކެހިވެރި ތަދްބީރުތައް ނާކާމިޔާބު ކުރައްވައިފި. އެކަން އެހެން ވިކަން ދޭހަވާ ބަސްފުޅު އެ އާޔަތްތަކުގާވޭ. އެބައިމީހުން ވަންހަނާގެ ރޭވުންތައް ރޭވިއޭ. ކުޅަދުންވަންތަކަމުގެ ރޭއްވެވުން މާތް ﷲ ރާއްވަވާ ތަދްބީރު ކުރެއްވިއޭ. މާތް ﷲ ވީ ރޭވުންތެރީންގެ ތެރެއިން އެންމެ މޮޅު ރޭވުންތެރިޔާއޭ. އެކަން ހިނގި ގޮތުގެ ބަޔާނެއް ދެން އޮތް އާޔަތުގާވޭ. والله أعلم. إذ قال الله يا عيسى إني متوفيك ورافعك إلي ومطهرك ومطهرك من الذين كفروا وجاعل الذين اتبعوك فوق الذين كفروا إلى يوم القيامة. ثم إلي مرجعكم فأحكم بينكم فيما كنتم فيه تختلفون. ޢީސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރެއްވި ހިނދު ހަނދުމަކުރައްވާ އެވާހަކަ ކިޔާދެއްވާށެ. އެހިނދު ﷲ ވަޙީކުރެއްވިއޭ، އޭ ޢީސާގެފާނޭވެ! ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ހަށިކޮޅާއި ފުރާނަފުޅާ އެކުގާ ފުރިހަމަޔަށް ތިމަން ﷲ ގެންދަވާ ހުށީމެ. އަދި ތިމަން ﷲގެ ޙަޟްރަތަށް ކަލޭގެފާނު އުފުއްލަވާ ހުށީމެ. އަދި ކާފިރުވީ މީހުންގެ ކިބައިން ކަލޭގެފާނު ޠާހިރު ކުރައްވާ ހުށީމެ. އެބަހީ ދުރު ކުރައްވާ ސަލާމަތް ކުރައްވާ ހުށީމެ. އަދި ކަލޭގެފާނަށް ތަބާވީ މީހުން ކާފިރުވީ މީހުންގެ މަތީގާ ޤިޔާމަތްދުވަހަށް ދާންދެން ލައްވާ ހުށީމެ. ދެން އެބައިމީހުން އެނބުރި އައުން އޮތީ ތިމަން ﷲގެ ޙަޟްރަތަށެ. އެހިނދު ތިޔަބައިމީހުން އެކަންކަމުގާ ޚިލާފުވެ ދެބަސްވަމުން ދިޔަ ކަންތަކާއިމެދު ތިޔަބައިމީހުންގެ މެދުގާ ތިމަން ﷲ ޙުކުމް ކުރައްވާނަމެ. ބަޔާނެއް. މި އާޔަތުގާ ވަނީ ކުރީގެ އާޔަތުގަވާ ބަސްފުޅުގެ އިތުރު ބަޔާނެއް. ޢީސާ ޢަލައިހިއްސަލާމާ މެދު ދެކޮޅުވެރީންގެ މީހުން ކެހިވެރި ރޭވުންތައް ރޭވި ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުން ޢީސާ ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރައްވާ މިންޖު ކުރައްވާނޭކަން އަންގަވާ އެކަމާއިމެދު ދެއްވި ބިޝާރަތުގެ ވާހަކަ. މި އާޔަތުގާވާ ބަސްފުޅުތަކާއިމެދު މުފައްސިރުންގެ ބަސްފުޅުތައް ތަފާތު ގޮތްގޮތަށް ހުރޭ. ބައެއް މުފައްސިރުން ލިޔުއްވާފައިވާ ގޮތުގާ ގެންދެވުމޭ އޮތީ ހިއްޕެވުން. އުފުއްލެވުމޭ އޮތީ އަވަހާރަވުމެއް ނެތި ދުނިޔެއިން އުފުއްލެވުން. ޤުރްޠުބީ ލިޔުއްވާ، ޞަޙީޙު ގޮތަކީ އަވަހާރަވުމެއް އަވަހާރަފުޅު ލެއްޕެވުމެއް ނެތި އުޑަށް އުފުއްލެވުމެއް. އައްޠަބަރީ އިޚްތިޔާރު ކުރައްވާފައި ވަނީ މިގޮތަށް. އަދި އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ކިބައިން ޞައްޙަވެފައި ވަނީ ވެސް މިގޮތް. މިހެން ލިޔުއްވުމަށްފަހު އައްޟައްޙާކާ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހާ ދެކަލުންގެ ކިބައިން ރިވާވެގެންވާ ދެ ރިވާޔަތެއްގެ މައްޗަށް ބިނާކުރައްވާ އެކަން ހިނގިގޮތް ލިޔުއްވާފައިވޭ. ކާފިރުންގެ މީހުން ޢީސާ ޢަލައިހިއްސަލާމް ޤަތުލުކުރަން ގަސްތުކުރާ ހިނދު ޙަވާރީންނާ ބައްދަލުކުރެއްވިއޭ. އެއީ 12 ޙަވާރީންނެއް. އެބައިމީހުން ގެއެއްގާ އެއްވެ ތިއްބާ އެތަނަށް ޢީސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން ވިދާޅުވިއޭ، ތިމަންގެ ބަދަލުގާ ޤަތުލުވުމަށްޓަކާ ނިކުންނާން ކެރޭނީ ތިޔައިގެ ތެރެއިން ކާކަށްހޭ؟ އޭގެ ތެރެއިން އެކަކު ދެންނެވިއޭ، އޭ ﷲގެ ނަބިއްޔާއޭ، ތިމަން މިހިރީއޭ. ދެން ޢީސާ ޢަލައިހިއްސަލާމްގެ ހެދުންކޮޅު އޭނާގާ ލައްވާ ފަގުޑިކޮޅާ އަސާކޮޅު ދެއްވިއޭ. އެއަށްފަހު ޢީސާ ޢަލައިހިއްސަލާމާ އެއްފަދަވެގެންވާ ސިފަ އޭނާގާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވިއޭ. އެއަށްފަހު އޭނާ ނިކުމެ ޔަހޫދީންގެ އަތުން ޤަތުލުވެ ހިނގައްޖެ. ޢީސާ ޢަލައިހިއްސަލާމަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރުގެ ފޭރާންކޮޅެއް ލައްވާ ކެއިން ބުއިމާ އެނޫންވެސް އިންސާނީ އެދުންތައް ވަކިކުރުމަށްފަހު މަލާއިކަތުންނާއެކު އުދުހިވަޑައިގެންފިއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމް އުޑަށް އުފުއްލަވައިފިއޭ. މިވާހަކަ ދެ ރިވާގާ ވަނީ ދާދި އެއްގޮތަކަށް. ޢިބާރާތުގެ ކުދިކުދި ތަފާތާ އެކުގަ. ދެން ޤުރްޠުބީ ލިޔުއްވާފާ ވަނީ ޢީސާ ޢަލައިހިއްސަލާމް އަދި ފަހުން ވަޑައިގަންނަވާނޭ ކަމަށާ، އޫރު ޤަތުލު ކުރައްވާ، ޞަލީބު މުގުރުއްވާ، ޖިޒީތައް ކަނޑާލައްވާ، ދެކޮޅުވެރިކަމާ، ތަދުމަޑުކަން ދުނިޔެއިން ނެތިކުރައްވާ ހައްދަވާނޭ ކަމަށް ހުރި ބައެއް ޙަދީޘް. އަބޫ ހުރައިރަތު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އިމާމު މުސްލިމް ރިވާ ކުރައްވާފާވާ ބައެއް ޙަދީޘް. އާޔަތުގާ ދެން އޮތީ ބަޝާރަތުގެ އެހެން ބަސްފުޅެއް. އެއީ ޢީސާ ޢަލައިހިއްސަލާމަށް ކާފިރުވީ މީހުންނަށްވުރެން ތަބާވީ މީހުން މަތިވެރި ކުރައްވާނޭ ކަމުގެ ބަޝާރަތެއް. މަޤްޞަދަކީ ރޫޙާނީ ގޮތުންނާ އަޚްލާޤީ ގޮތުން މަތިވެރިވުން. އެއަށްފަހު ރުޖޫޢަވުން އޮތީ ﷲގެ ޙަޟްރަތަށްކަމާ، އެ ދުވަހުން އެންމެހާ ޚިލާފުތަކާމެދު ﷲ ޙުކުމް ކުރައްވާނޭކަން ހަނދާންކޮށްދެއްވާފައިވޭ. والله أعلم. فأما الذين كفروا فأعذبهم عذابا شديدا في الدنيا والآخرة وما لهم من ناصرين. ފަހެ ކާފިރުވީ މީހުންނާމެދު ދަންނާށޭ. ފަހެ ގަދަވެގެންވާ ޢަޒާބު ދެއްވުމަކުން ދުނިޔެޔާ އާޚިރަތުގާ ތިމަން ﷲ އެބައިމީހުންނަށް ޢަޒާބު ދެއްވާ ހުށީމެ. އެހިނދު ނަޞްރުވެރިވާނޭ އެއްވެސް ބަޔަކު އެބައިމީހުންނަކަށް ނުވެޔޭ. وأما الذين آمنوا وعملوا الصالحات فيوفيهم أجورهم والله لا يحب الظالمين. އަދި އީމާންވެ ހެޔޮކަންތައް ކުޅަ މީހުންނާމެދު ދަންނާށޭ. ފަހެ އެބައިމީހުންގެ ދަރުމަ އެބައިމީހުންނަށް ފުރިހަމަޔަށް އެކަލާނގެ ފުއްދަވާ ދެއްވާނެތެ. މާތް ﷲ އަނިޔާވެރީން ދެކެ ލޯބިވެވޮޑިގެން ނުވޭ. ذلك نتلوه عليك من الآيات والذكر الحكيم. އެވާހަކަތައް އެބަހީ ޢީސާ ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން ލިޔެވިދިޔަ ވާހަކަތައް ޙިކްމަތްތެރި ޤުރުއާނާ އާޔަތްތަކުގެ ތެރެއިން، އެބަހީ ކަލޭގެފާނުގެ ރަސޫލުކަން ސާބިތުކޮށްދޭ ހެކިތަކުގެ ތެރެއިން ތިމަން ﷲ ކަލޭގެފާނަށް ބާވާލައްވާ ވަޙީ ކުރައްވަމޭ. ބަޔާނެއް. މި އާޔަތްތަކުގެ ނިމުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާވޭ، ޢީސާ ޢަލައިހިއްސަލާމާ މެދު ތިޔަބައިމީހުންގެ މެދުގާ އުފެދިފާވާ ޚިލާފްތަކާ މެދު ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުކުމް ކުރައްވާނެ. މިހެން އެންގެވުމަށްފަހު މި ދެ އާޔަތުގާ އަންގަވާފާވަނީ އެ ޙުކުމް ކުރައްވާނެ ގޮތުގެ އިތުރު ބަޔާން. ދެކޮޅުވެރިވެ ކާފިރުވީ މީހުންނަށް ދުނިޔެޔާ އާޚިރަތުގާ ގަދަވެގެންވާ ޢަޒާބަކުން ޢަޒާބު ދެއްވުމެއް. އީމާންވެ، ހެޔޮ ޢަމަލު ކުޅަ މީހުންނަށް ހެޔޮ ދަރުމަ ދެއްވުމެއް. ތިންވަނައަށް އޮތް އާޔަތުގާވޭ، ޢީސާ ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން އިސްވެދިޔަ އާޔަތްތަކުގާ އެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފާވާ ވަޙީގެ ބަސްފުޅުތަކެއް. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާތް ނަބިއްޔާގެ ރަސޫލުކަން ސާބިތުކޮށްދޭ ހެކިތަކެކޭ. والله أعلم. إن مثل عيسى عند الله كمثل آدم خلقه من تراب ثم قال له كن فيكون. ﷲ ގެ ޙަޟްރަތުގާ ޢީސާ ޢަލައިހިއްސަލާމްގެ ކަންތައް އޮތީ އާދަމް ޢަލައިހިއްސަލާމްގެ ކަންތައް އޮތް ފަދައިންނޭ. އެކަލާނގެ އެކަލޭގެފާނުގެ އެބަހީ އާދަމް ޢަލައިހިއްސަލާމް ވެލީން ނުވަތަ މަށީން ހެއްދެވިއޭ. ދެން އެއަށްފަހު އެކަލޭގެފާނަށް އިންސާނަކަށް ވާށޭ އެންގެވިއޭ. އެހިނދު އެކަލޭގެފާނު އިންސާނަކަށް ވީއޭ. الحق من ربك فلا تكن من الممترين. ޙައްޤު ގޮތްވަނީ ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ޙަޟްރަތުންނޭ. ފަހެ ޝައްކު ކުރާ މީހުންގެ ތެރެއިން ކަލޭގެފާނު ނުވާށޭ. ބަޔާނެއް. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތް ބާވާލެއްވީ ނަޖްރާނުން އައި ވަފުދުގެ މީހުންނާ މެދުގާކަމަށް ޤުރްޠުބީ ލިޔުއްވާފާވޭ. ފަހެ ޢީސާ ޢަލައިހިއްސަލާމަކީ ﷲ ގެ އަޅާކަމަށާ ރަސޫލުކަމަށް ކައުއިތުރު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި ހިނދު ވަފުދުގެ މީހުން ދެންނެވި، ޢީސާ ޢަލައިހިއްސަލާމްގެ ބަފާކަލަކީ ކާކުތޯއޭ؟ ދެންނެވުމުން ޖަވާބެއްގެ ގޮތުގާ މި އާޔަތް ބާވާލެއްވި. މި އާޔަތުގާވޭ، ޢީސާ ޢަލައިހިއްސަލާމް ބަފާކަލަކު ނެތި އުފަން ކުރެއްވި ފަދައިން އާދަމް ޢަލައިހިއްސަލާމް އުފަން ކުރައްވާފާވަނީ މައިކަނބަލަކުވެސް ނެތިއޭ. ﷲ ގެ އިރާދަފުޅާއި އަމުރުފުޅުން ވާށޭ އެންގެވި ހިނދު ވީ ކަމެކޭ. ޢީސާ ޢަލައިހިއްސަލާމްގެ ކަންތައްވެސް އޮތީ ހަމަ އެފަދައިންނޭ. ދެވަނައަށް އޮތް އާޔަތުގެ ޚިޠާބު ކުރިމަތިކުރައްވާފާވަނީ އިސްލާމީ އުއްމަތުގެ އެންމެންނަށްކަމުގާ ޤުރްޠުބީ ލިޔުއްވާ. والله أعلم. فمن حاجك فيه من بعد ما جاءك من العلم فقل تعالوا ندع أبناءنا وأبناءكم ونساءنا ونساءكم وأنفسنا وأنفسكم ثم نبتهل فنجعل لعنة الله على الكاذبين. ފަހެ، ކަން އޮތް ގޮތުގެ ފުރިހަމަ އެނގިވަޑާގަތުމުގެ ތެރެއިން ކަލޭގެފާނާ ހަމަޔަށް އައި ކަންތަކަށް ފަހުވެސް، އެކަމާއި މެދު ކަލޭގެފާނާ ދެކޮޅު ހަދާ ޖަދަލުކޮށްފި މީހަކަށް ކަލޭގެފާނު ވިދާޅުވާށޭ. ތިމަންމެންގެ ދަރީންނާ ތިޔަބައިމީހުންގެ ދަރީންނާއި، ތިމަންމެންގެ އަންހެނުންނާއި ތިޔަބައިމީހުންގެ އަންހެނުންނާއި، މި އެންމެންނަށް ގޮވުމަށް ތިޔަބައިމީހުން އަންނާށޭ. ދެން އެ އެންމެންނަށް ގޮވާ އެއްކުރުމަށްފަހު، މާތް ﷲ ގެ ކިބަޔަށް ދަންނަވާ ދުޢާކޮށް، ތިމަންމެންގެ ތެރެއިން މިކަމުގާ ދޮގުހަދާ ބަޔަކަށް ﷲ ލަޢުނަތް ލެއްވުމަށް އެދެމާ އަންނާށޭ. وما من إله إلا الله وإن الله لهو العزيز الحكيم. ހަމަ ކަށަވަރުން މިއީ ޙައްޤު ވާހަކަތައްކަން ކަށަވަރޭ. މާތް ﷲ މެނުވީ ޙައްޤު ގޮތުގާ އަޅުކަން ވެވޭ އެހެން އެއްވެސް އިލާހަކު ނެތޭ. އަދި ހަމަ ކަށަވަރުން މާތް ﷲ އީ ކީރިތިވަންތަ ޙިކްމަތްވަންތަ ރަސްކަލާނގެކަން ކަށަވަރޭ. فإن تولوا فإن الله عليم بالمفسدين. ފަހެ އެބައިމީހުން މި އެންމެހާ ހަމަތަކަށް ފުރަގަސްދީ އެނބުރިގެންފިނަމަ ދަންނާށޭ. މާތް ﷲ އީ ފަސާދަ ކުރާ މީހުން ދެނުވޮޑިގެންވާ ރަސްކަލާނގެ. ބަޔާނެއް. މި ތިން އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގާ ވަނީ ކައުއިތުރު ރަސޫލާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާވާ އެންގެވުމެއް. ޢީސާ ޢަލައިހިއްސަލާމާ މެދު ކައުއިތުރު ރަސޫލާ ދެއްކެވި ހެކިތަކާއި ހަމަތައް ނަޖްރާނުން އައި ނަޞާރާއިންގެ ވަފުދުގެ މީހުން ޤަބޫލުނުކޮށް ދެކޮޅުހަދާ ޖަދަލުކޮށްފިނަމަ، މުބާހަލާތައް ގޮވާލެއްވުމަށް އަންގަވާފާވާ އެންގެވުން. މުބާހަލަތަކީ ދެފަރާތުންކުރެ ކުށްގޮތުގާ ތިބެ ޙަޤީޤަތާ ޚިލާފް ވާހަކަ ދައްކާ ޖަދަލުކުރުމުގެ ގޮތުން ދޮގުހަދާ އުޅޭ ބަޔަކަށް ﷲ ލަޢުނަތް ލެއްވުމަށް ދެފަރާތުންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިބްތިހާލްވެ ދުޢާކުރުން. އިބްތިހާލް ވުމަކީ ދުޢާކުރުމުގާ އަޅުދާސްވެ ގަދައަޅާ ދެންނެވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތިމާމެން އިންތިހާއަށް ޙާޖަތްތެރިވެފައިވާކަން އިޙްސާސް ކުރުމާއެކު ހިތުގެ އަޑިން ފަށްފަށްކޮށް ދުޢާކުރުން. މިގޮތަށް ދުޢާކުރުމުގައި ދެފަރާތުންމެ އަންހެނުންނާއި ކުދީން ބައިވެރިކުރުމަށް ގޮވާލައްވާން މި އާޔަތުގައި ވަނީ އަންގަވާފަ. މިފަދަ ކަމެއްގައި އަންހެނުންނާ ކުދީން ބައިވެރިކުރުމުގައި ވަރަށް ބޮޑު މާނައެއްވޭ. އެއީ ތިމާ ހުރި ގޮތުގެ މައްޗަށް އޮތް އީމާންކަމާ ޔަގީންކަމެއްގެ ބޮޑުކަން ފާޅުކުރުން. އެހެނީ، ތިމާގެ އަނބިދަރީންނާއި އެންމެ ގާތް ތިމާގެ މީހުން ކިރިޔާވެސް ޝައްކުކަމެއް އޮތްނަމަ، އެފަދަ ހަލާކަކަށް ހުށަހެޅުމަކީ އެކަކުވެސް ރުހޭނޭ ކަމެއް ނޫން. ދެންފަހެ މިކަން ހިނގި ގޮތާމެދު އައްޒަމަޚްޝަރީ ލިޔުއްވާފައިވާ ބަޔާނުގެ ޚުލާޞާއެއް މިތާ ނަކަލުކޮށްލަން ގަސްތުކުރަން. ސަލާމާއި ޞަލަވާތް ލެއްވި ކައުއިތުރު ރަސޫލުﷲގެފާނު ނަޖްރާނުން އައި ވަފުދުގެ މީހުންނަށް މުބާހަލާތަށް ގޮވާލެއްވި ހިނދު އެބައިމީހުން ދެންނެވި. ތިމަންމެން އެނބުރި ރުޖޫޢަވެ ތިޔަކަމާމެދު ވިސްނާ މަޝްވަރާ ކުރުމަށްފަހުގައި. ދެން އެބައިމީހުން އެކަނި އެއްތަންވުމަށްފަހު މިފަދަ ކަންކަމުގައި އެބައިމީހުންނަށް ލަފާ ނުލަފާ ބުނެދީ އުޅޭ އެބައިމީހުންގެ އިސް މީހާއަށް ބުނެފޫ. އޭ ޢަބްދުލް މަސީޙުއޭ! މިކަމާމެދު ފެނިލައްވާ ގޮތަކީ ކޮބައިތޯއޭ؟ އޭނާ ބުންޏޭ، ނަޞާރާއިންގެ މީސްތަކުންނޭވެ! ﷲ ގަންދީ ތިމަން ބުނަމޭ. މުޙައްމަދުގެފާނީ ރަސޫލުކަމާގެން ފޮނުއްވިގެންވާ ނަބިއްޔަކުކަން ތިޔަބައިމީހުންނަށް ވަނީ އެނގިފައޭ. އަދި ޢީސާ ޢަލައިހިއްސަލާމާމެދު ކަނޑައެޅިގެން ހުރި ނިޔާ ބަސްފުޅު އެ ނަބިއްޔާ ތިޔަބައިމީހުންނަށް ދެއްވައިފިއޭ. ﷲ ގަންދީ ބުނަމޭ. އެއްވެސް ބަޔަކު ނަބިއްޔަކާއި މުބާހަލަތުކޮށް، އެބައެއްގެ ތެރެއިން މުސްކުޅީން ދުނިޔޭގައި ތިބެ، އަލުން ޅަކުދީން ލިބި ބޮޑެތިވެ މިހެން ވެފައެއް ނެތޭ. ތިޔަބައިމީހުން ވެސް އެކަން ކޮށްފިނަމަ ހަލާކުވެ ހިނގައިދާނެކަން ކަށަވަރޭ. ތިޔަބައިމީހުންގެ ދީނާއި ވަކިނުވެ ތިޔަބައިމީހުން ތިބި ގޮތުގައި ތިބުން ނޫން ގޮތެއް ތިޔަބައިމީހުން ޤަބޫލު ނުކުރަނީނަމަ، އެ ނަބިއްޔާއާއި ދެކޮޅުވެރިވުން ދޫކޮށްލާ ތިޔަބައިމީހުންގެ ރަށަށް އެނބުރި ހިނގައިދާށޭ. ދެން އަނެއްދުވަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް އެބައިމީހުން ޙާޟިރުވުމުން ކައުއިތުރު ރަސޫލާ ނިކުމެވަޑައިގަތީ ޙުސައިންގެފާނު އުރުވަޑުވައިގެން، ޙަސަންގެފާނުގެ އަތްޕުޅުގައި ހިއްޕަވައިގެން، ފާޠިމަތުގެފާނު ފަހަތްޕުޅުން ނިކުމެވަޑައިގެން، އެކަމަނާގެ ފަހަތްޕުޅުން ޢަލީގެފާނު ނިކުމެވަޑައިގަންނަވަމުން އެބޭފުޅުންނާ މުޚާޠިބު ކުރައްވާ ކައުއިތުރު ރަސޫލާ ޙަދީޘް ކުރެއްވި. ތިމަން ދުޢާ ކުރައްވާ ހިނދު ތިޔަބައިމީހުން އާމީން ކިޔާށޭ. މިތަން ދެކިފައި ނަޖްރާނުގެ އުސްޤުފް އާކްބިޝޮޕް ބުނި، يا معشر النصارى، އޭ ނަޞާރާއިންގެ މީސްތަކުންނޭވެ! ތިމަން މިދެކޭ މޫނުތަކަކީ މިހިރަ ފަރުބަދަތައް ހުރި ތަންތަނުން ލުހި ނެތި ދިއުމަށް ދުޢާ ކުޅެޔަސް އެތަންތަން ނެތި ހިނގައިދާ ފަދަ އަލި މޫނުތަކެކޭ. ފަހެ ތިޔަބައިމީހުން މުބާހަލަތު ނުކުރާހުށިކަމެއް. ތިޔަބައިމީހުން އެންމެން އެކުގައި ހަލާކުވެ ނެތި ހިނގައިދާނޭކަން ކަށަވަރޭ. ދެން ކައުއިތުރު ރަސޫލާއަށް ދެންނެވި. ތިމަންމެންނަށް ފެނުނީ ކަލޭގެފާނާއެކު މުބާހަލާތު ނުކުރުމަށޭ. އަދި ކަލޭގެފާނުގެ ދީނާއިމެދު އެއްބަސްވެ ޤަބޫލު ކުރުމަށޭ. އަޅުގަނޑުމެންގެ ދީނުގައި އަޅުގަނޑުމެން ތިބުމަށޭ. ޙަދީޘް ކުރެއްވި. ތިޔަބައިމީހުން މުބާހަލާތު ނުކުރާނެ ނަމަ އިސްލާމްވާށޭ. އޭރުން މުސްލިމުންނަށް ހުރި ޙައްޤުތަކާ ވާޖިބުތައް ތިޔަބައިމީހުންނަށް ވެސް ހުއްޓޭ. ދެން މިގޮތްވެސް އެބައިމީހުން ޤަބޫލެއް ނުކުޅޭ. ދެން ޙަދީޘް ކުރެއްވި. ދެން އޮތީ ހަނގުރާމައޭ. އެބައިމީހުން ދެންނެވި. ހަނގުރާމަ ކުރުމުގެ ކުޅަދާނަކަމެއް ތިމަންމެންގެ ކިބަޔަކު ނެތޭ. ތިމަންމެން އެދެނީ ޞުލްޙަޔަށޭ. ތިމަންމެންގެ ރަށަށް ކަލޭގެފާނު ހަމަލާ ނުދެއްވުމަށާ، ހަނގުރާމަ ނުކުރެއްވުމަށާ، ތިމަންމެންނަށް ބިރު ނުދެއްކެވުމާ، ތިމަންމެންގެ ދީނުން ބޭރު ނުކުރެއްވުމާ، ދީންމަތީގައި ބައިތިއްބެވުމާ، އަދި އަހަރުން އަހަރަށް ޖިޒީ ދިނުމަށާއި، މިގޮތްގޮތުގެ މައްޗަށް ޞުލްޙަވާން އެދި ތިބީމުއޭ. ދެން މިގޮތް ޤަބޫލު ކުރައްވާ ޞުލްޙައެއްގެ ގޮތުގައި ނިންމެވުމުން އެބައިމީހުން އެނބުރި ރަށަށް ހިނގައްޖައޫއޭ. މިކަމާއި ގުޅިގެން ޙަދީޘް ކުރެއްވި ކަމަށް ރިވާވެގެންވޭ. ތިމަން ކަލޭގެފާނުގެ ފުރާނަފުޅު އެކަލާނގެ ބާރުވަންތަވެރިކަމުގެ ދަށުގައިވާ މާތް ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ. ހަލާކުވެ ނެތިދިޔުން ނަޖްރާނުގެ އަހުލުވެރީންނާއި ދާދި ގާތްވިއޭ. އެބައިމީހުން މުބާހަލަތު ކުޅަނަމަ، އެބައިމީހުން ރާމާމަކުނު އޫރަށްވެގެން ހިނގައްޖައީހޭ. އަދި އެބައިމީހުންގެ ވާދީގައި ހުޅު ރޯވެ އަލިފާންގަނޑަކަށް ވެއްޖައީހޭ. އަދި ގަސްގަހުގެ ކުރީގައިވާ ދޫނިތަކަށް ދާންދެން ނަޖްރާނުގެ އެންމެހާ އަހުލުވެރީން ﷲ އަސްލުން ނެތިކުރައްވައިފީހޭ. އަދި އެކަމަށް އެއް އަހަރު ނުފުރެނީސް އެންމެހާ ނަޞާރާއިން ހަލާކުވެ ނެތި ހިނގައްޖައީހޭ. މިވާހަކަ މިގޮތަށް އަލް ކައްޝާފްގައި އައްޒަމަޚްޝަރީ ލިޔުއްވާފައިވޭ. މި ތިން އާޔަތުން ދެވަނައަށް އޮތް އާޔަތުގައިވޭ، ޢީސާ ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން ބާވާލެއްވި މި އާޔަތްތަކުގައި ވަނީ ޙައްޤު ވާހަކަތަކެއް. އެކަން ކަށަވަރޭ. އަދި ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެއްވެސް އިލާހަކު ނެތޭ. މި ބަސްފުޅުގައި ވަނީ ނަޞާރާއިން ގެންގުޅޭ ތިންބައިކުރުމުގެ އުޞޫލަށް ރައްދެއް. އެކަން އޮތީ އެހެން ނޫންކަން. އިލާހަކީ ހަމަ އެންމެ އިލާހެއްކަން. އެއީ އެއްކައުވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން. ތިންވަނައަށް އޮތް އާޔަތުގައި ވަނީ މި ވާހަކަތަކާއި މި ހަމަތައް ޤަބޫލު ނުކޮށް ދެކޮޅު ހަދާ ފުރަގަސްދީ އެނބުރި ދާ ބަޔަކަށް ދުނިޔެއާއި އާޚިރަތުގައި ﷲގެ ކޯފާޔާ ޢަޒާބު ހުރިކަމުގެ އިންޒާރުގެ ބަސްފުޅު. والله أعلم. قل يا أهل الكتاب تعالوا إلى كلمة سواء بيننا وبينكم ألا نعبد إلا الله ولا نشرك به شيئا ولا يتخذ بعضنا بعضا أربابا من دون الله فإن تولوا فقولوا اشهدوا بأنا مسلمون. އޭ ފޮތުގެ އަހުލުވެރީންނޭވެ! ތިޔަބައިމީހުންގެ މެދުގައްޔާއި އަހަރުމެންގެ މެދުގައި ހަމަހަމަ ވެގެންވާ ޢަދުލުވެރި ބަހަކަށް ތިޔަބައިމީހުން އަންނާށޭ. އެއީ ﷲ ނޫން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާއި، އެކަލާނގެ ކިބައިން އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރުމަށާއި، އަހަރުމެންގެ ތެރެއިން އެއްބަޔަކު އަނެއްބަޔަކު އެއީ ﷲ ފިޔަވާ އިލާހުންތަކެއްކަމުގައި ނުހިފުމަށާއި މިކަންކަމޭ. ފަހެ އެބައިމީހުން، އެބަހީ ފޮތުގެ އަހުލުވެރީން، އެނބުރި ފުރަގަސް ދީފިނަމަ، ފަހެ ތިޔަބައިމީހުން މުސްލިމުން ބުނާށޭ، ހަމަ ކަށަވަރުން ތިމަންމެންނީ ކިޔަމަންވެގެން ތިބި މުސްލިމުންނޭ. އެކަމަށް ތިޔަބައިމީހުން ހެކިވާށޭ. ބަޔާނެއް. މި އާޔަތުގައި ފޮތުގެ އަހުލުވެރީންނޭ އޮތް ބަސްފުޅުން މުޚާޠިބްވެފައިވާ ބަހަކީ ނަޖްރާނުން އައި ވަފުދުގެ މީހުން ކަމަށާ، މަދީނާގެ ޔަހޫދީން ކަމަށާ، ޢާއްމުކޮށް ޔަހޫދީންނާ ނަޞާރާއިން ކަމަށް ބުނެވިފައިވޭ. ހަމަހަމަވެގެންވާ ޢަދުލުވެރި ބަހެކޭ އޮތީ ތައުޙީދުގެ، އެބަހީ އެއްކައުވަންތަ ކުރުމުގެ ބަސް. ތިމަންމެންގެ ތެރެއިން އެއްބަޔަކު އަނެއްބަޔަކީ އިލާހުންތަކެއް ކަމުގައި ބަލާ އުޅެމޭ އޮތީ ކަންތައްތަކާއި ތަކެތި ޙަރާން ކުރުމުގައި ނުވަތަ ޙަލާލު ކުރުމުގައި އެއްބަޔަކު އަނެއްބަޔަކާ ތަބާވެ އުޅުމަށް. ފަހެ އެއީ އިލާހުވަންތަ ﷲއަށް މެނުވީ އޮންނާނޭ ޙައްޤެއް ނޫން. ޔަހޫދީންގެ އަޙްބާރުންނާ ނަޞާރާއިންގެ ރާހިބުންނަށް އެ ޙައްޤު ދީގެން އުޅުމަކީ، އެބައިމީހުން އެއީ އިލާހުންތަކެއްކަމަށް ބަލައިގެން އުޅުން ފަދަ ކަމެއް. ދެންފަހެ މި އާޔަތުގައި ވާގޮތްވެސް އެބައިމީހުން ޤަބޫލުނުކޮށް ފުރަގަސްދީ އެނބުރިގެންފިނަމަ، މުސްލިމުން ތިބޭންވީ ގޮތް މި އާޔަތުގައިވޭ. އެއީ ތިމަންމެންނީ އިސްލާމީ އުޞޫލުގައި ތިބި މުސްލިމުންނޭ ބުނެ އެގޮތުގައި ތިބުން. والله أعلم. އާދެ، މިހާ ހިސާބުން މިވަނީ މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. މި ޕްރޮގްރާމްގައި އަޅުގަނޑުމެން މި ގެނެސްދިނީ މުޙައްމަދު ޖަމީލް ދީދީ ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ ކީރިތި ޤުރުއާންގެ ތަފްސީރު. ތަފްސީރު ދަންނަވައިދިނީ ނަޖްމާ ޙުސައިން، އާޔަތްތައް ވިދާޅުވެދެއްވީ އަލްޤާރީ ފިރާޤް މުޙައްމަދު. މި ޕްރޮގްރާމް އުފައްދާ ތިޔަރިސްތަކަށް މި ގެނެސްދިނީ އަޅުގަނޑު ޢަލީ އިޙްސާން. އަންނަ ހަފްތާއިން އެހުންތެރިންނަށް ދަޢުވަތު އަރުވަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އާޔަތުގެ ހިޔަލުގައި.